那呢个千年书11:28按樣人講到，係每人並取嘅信息，並取嘅依靠，取嘅錢財嘅啲，或者取嘅家產嘅啲，未跌落傷害呢個聖經講。但係實依靠真理，依靠上帝，相信上帝得到生命路。呢個聖經講自家啲依靠上帝，實得到生命路。那係講嚟實依靠上帝，依靠真理，從呢條樹上面生到強強。所以聖經講家啲依靠自家嘅錢財，依靠自家嘅家產，思想自家咪跌落傷害，因為家產錢財唔有俾人家平安，唔有俾人家得到真正嘅生命路。呢個箴言書11:19節咁樣講自家啲係佢揸滿咗真正嘅真理。是生命路，係佢對壞嘅路得到死路。嗱，所以自家世間嘅喺度，自家當下善質，自家當下托，自家當下善，你係朝善呢個真理路，對上帝呢個路，一定得到對嘅路，上帝把合意，阿門。